ผึ้งแดงรังแตกจุ่มแรกครับ จุ่มแรกจ้ะพี่น้อง มีแต่จุ่มๆ เลยเนาะ ดอกหล้าเพิ่นบ่เนาะ ป๊าด พี่น้อง จุ่มนี่ เป็นจุ่มเลยจ้ะ อุ้ยเนาะ ดอกกำลังงามครับ รุ่นนี้พอดีงามจ้ะพี่น้อง ดอกงามเลยครับ อุ้ย สองจุ่มจ้ะพี่น้อง แดงข้ามเด้อจ้ะนี่ แดงข้ามก็ออกครับปานนี้ สวัสดีครับ สวัสดีพ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ แล้วก็เอฟซีเก่าเอฟซีใหม่ ผู้เข้ามาชมทั่วโลกนำครับ มื้อนี้ก็มาพบพ้อกันกับบ่าวนัดกับสาวกอยคือเก่าครับ สวัสดีจ้า มื้อนี้ก็มาพบพ้อกันคือเก่าแล้วจ้ะพี่น้อง มาพบพ้อกันมื้อนี้ก็พาเข้าป่าหาเห็ดเบิ่งคือเก่านี่ล่ะจ้ะ ก็มาลุ้นมาชมนำกันจ้า ว่ามื้อนี้สิหมานเห็ดหยังแหน่ ไปกันเลยจ้า ไปครับพี่น้อง ไปลุ้นเบิ่งนำกันครับมื้อนี้ มาพ้อกันเช้ามื้อนี้ก็วันที่ 3 มิถุนายน ปี พ.ศ. 2566 ครับพี่น้อง มื้อนี้ก็มาหมายเก่าครับ มาภูนาจรวย อำเภอนาจรวย จังหวัดอุบลคือเก่าครับ ก็ไปรอลุ้นเบิ่งนำกันครับพี่น้อง ว่าสิหมานเห็ดหยังกันแหน่ครับมื้อนี้ เป็นมื้อที่สี่อยู่เนาะสาวกอย แม่นบ่ มื้อที่สี่ มื้อที่สาม สี่แล้วครับ เห็ดก็เริ่มห่างพี่น้อง เห็ดผึ้งแดงเริ่มวายเริ่มห่างแล้วครับ ก็มาลุ้นเบิ่งนำกันครับพี่น้อง มื้อนี้ว่าสิหมานเห็ดหยังครับ ไปครับ ผึ้งแดงรังแตกจุ่มแรกครับ จุ่มแรกจ้ะพี่น้อง มีแต่จุ่มๆ เลยเนาะ ดอกหล้าเพิ่นบ่เนาะ ดอกหล้าเฮือสิออกใหม่บ่ จังว่าติละบ่าวนะ แต่ว่ามีแต่งามๆ มีแต่จุ่มๆ เพิ่นเนาะ จี่น้อยเพิ่นก็มีจ้ะ บ่ออกใหม่ก็เป็นแบบออกหล้าหมู่เนาะ จ้ะ หมู่หล้าเพิ่นครับ ผึ้งเหลืองเนาะ จ้ะ หม่องเก็บเมื่อวานนี้ครับ หมู่หนึ่งจ้ะพี่น้อง หมู่บ่ใหญ่ปานใดเนาะ จ้ะ เดี๋ยวขาตุกปุกอยู่เนาะ จ้ะ รุ่นนี้พอดีงามจ้ะพี่น้อง แกงแซ่บแน่นอน สาวกอย เห็ดผึ้งเหลือง จ้ะ คล้ายๆ แบบเห็ดผึ้งขาวเนาะ จ้ะ หอมครับ ผึ้งแดงรังแตกครับ จะจุ่มนี่จ้ะพี่น้อง ดอกจุ่มมันก็ยังเห็นอยู่เนาะ จ้ะ ดอกใหญ่ปะเนาะ ใหญ่ก็ใหญ่งามอยู่ จ้ะ ข้างในครับ จุ่มอยู่บ่านะ หมู่เดียวกันเนาะ จ้ะ นี่จะจุ่มๆ เลยครับ กำลังงามเลยจ้ะ มาพ้อเห็ดผึ้งเหลืองหมู่หนึ่งครับ งามๆ จ้ะพี่น้อง บางหันเป็นยังดอกหน่อยอยู่เนาะ อยู่นี่ดอกใหญ่จ้ะ ดอกส่ำนี้กำลังพอดีเลยเนาะ จ้ะ จุ่มงามครับ ป๊าด พี่น้อง จุ่มนี่ เป็นจุ่มเลยจ้ะ อุ้ยเนาะ ดอกกำลังงามครับ งามเลยจ้ะพี่น้อง พี่น้อง แมงกินบ่นะ ดอกนี้ก็สิเอาได้แต่ดอกเพิ่นนี่ ผุเบิดเนาะ จ้ะ นี่แต่งามๆ จ้ะพี่น้อง ไต่มือนี่ก็แม่นแล้วสะก้อย เนาะ ขาตุกปุกอยู่เนาะ ขากัน แต่กำลังงามๆ เลยเนาะ ดอกจูมๆ เนาะ หลายดอกอยู่เนาะ จ้ะ แต่ละดอก หาเห็ดปุ๊อยู่จ้ะ แต่ว่าหม่องบ่าวนัดเก็บปีกายยังหันเห็นอยู่เนาะ จ้ะ มื้อเช้านี้ก็ไปเบิ่งอยู่ครับ ยังหันออกหรือว่าเพิ่นยับหม่องเนาะ ยับหม่องออกครับ พี่น้อง แดงหลังแตกครับ พ้อเห็ดหยังล่ะสาวก้อย แดงหลังแตกจ้า เห็นแต่สาวก้อยเอิ้นมาครับ ว่าเป็นแดงๆ อยู่พี่น้อง อุ้ย มีแต่ตุ่มๆ เด้อบ่าวน่ะ อู้ ดอกงามตัวละเนาะ แม่นเบิดนี่ อุ้ย แม่นเบิด อุ้ย มีแต่ดอกงามๆ ครับ เนี่ย ปลายหัวเป็นแดงๆ อุ้ย มีแต่จุ่มๆ เลยเนาะ มีแต่จุ่มๆ ครับพี่น้อง เพิ่นสิแดงบ่แห้งเนาะ จ้ะ อู้ ผุ่นแม่นเบิดตัวนั้น แม่นเบิด เป็นโพนก็แม่นดอกนะ เทิงโพนผุ่นบ่ แม่นจ้ะ มามา สาวก้อยเก็บเลยบัดนี้ หมู่ใหญ่เติบอยู่เนาะสาวก้อย จ้ะ มีแต่จุ่มๆ ครับ คือจั่งเห็ดออกใหม่เนาะ จ้ะ ปีหน่อยเพิ่นก็ยังมีอยู่ ก็บ่แน่เด้เนาะ ออกอีกรอบสองบ่เนาะ ดอกนั้น มีแต่ดอกงามๆ ครับ มีดอกบานเลยเนาะ จ้ะ มีแต่กำลังจูมครับ จูมเลย พี่จ้าได้ไง อุ้ย จูมบนนี้พอดีงามเนาะ สมบูรณ์แฮงจ้ะ บ่แม่นสิบ่พ้อจูมครับมื้อนี้ พี่จ้า เย็นเลย มีแต่กำลังจูมเลยเนาะ มันซ้อนขาเองจ้ะ โอ้ย ดอกน้อยเพิ่นมาเท่าก่อน จ้ะ ปกไว้ก่อน พี่ดอกใหญ่เพิ่นดอกนั้น บ่ทันเฒ่าเนาะ ใหญ่งามเนาะ จ้ะ จุ่ม ดอกออกก่อนเนาะ จ้ะ นี่ก็เป็นจุ่มเลยจ้ะ สะกอยดอกหนึ่ง ดอกน้อยก็ยังมีอยู่เนาะ จ้ะ หมู่เดียวเนาะ สะกอย เห็ดหมู่เดียวจ้ะพี่น้อง มีแต่จุ่มๆ มัน จุ่มๆ เพิ่นเนาะ จ้ะ ยังมีอันนี้เลยเนาะ ดอกน้อยก็ยังมีอยู่จ้ะ ดอกจุ่มกับดอกน้อยครับ พี่น้องนะ โอ้ย บ่าวนัดเคลียร์ออกมา สะกอยนี่เก็บไว้เนี่ย เปิดใบตองมาติดออกมานำเลย ดอกน้อยก็สิปกไว้เนาะ จ้ะ เอาดอกใหญ่ๆ เพิ่นจ้ะพี่น้อง แต่งามๆ เลย ออกใหม่แล้วนี่เนาะ สะกอยเนาะ อาจจะเกิดใหม่อีกรอบเนาะ ว่ามีแต่จุ่มจ้ะพี่น้อง เพราะว่าดอกน้อยดอกหยังเพิ่นก็มีเนาะ จ้ะ ดอกงามเลยครับ อุ้ย ขาใหญ่ๆ เลยจ้ะ นี่ ใหม่ออกเห็นฮอดดอกน้อยเพิ่นจ้ะ สมบูรณ์เนาะบ่าวนัด อยู่ข้างกันเลยจ้ะ มีแต่ดอกขาตุกปุกอยู่เนาะ จ้ะ เสร็จแล้วดอก หมู่เดียวเนาะ ยังบ่ทันได้ไปใส่ครับ ออนซอนแฮงจ้ะพี่น้อง ดอกใหญ่เนาะ จ้ะ ดอกนั้นแฮงแต่ใหญ่แฮงครับ ใหญ่นี่บ่แม่นใหญ่เฒ่าเด้เนาะ ใหญ่งามเนาะ จ้ะ พุ่นน่ะ ดอกนี้ อื้อหือ เลย ดอกนี้พี่น้อง งามๆ เลยจ้ะ ดอกน้อยก็ยังมีเนาะ จ้ะ สองจุ่มเนาะ จ้ะ ผึ้งหวานเนาะ จ้ะ ขาพี่น้อง ดอกกำลังจุ่มเนาะ ผึ้งหวานครับ ขาเห็ดตุปุอยู่เนาะ สองจุ่มจ้ะพี่น้อง แต่ละดอกเนาะ มีแต่ขาใหญ่ๆ ครับ ดอกนี้ก็ใหญ่คือกันเลย มาเอาเห็ดกินได้เนาะมัน แดง หัน จ้ะ บ่าวนัดไปพ้อเห็ดเบื่อครับ มีแต่จุ่มเนาะมันนี่ จ้ะ จุ่มงามๆ จ้ะ เปิดเห็ดเผิ้งแดงพ้อหม่องละดอกเนาะ สาวก้อย จ้ะ ผัดเห็ดพิษเห็ดเบื่อพ้อเป็นหมู่เป็นจุ่มอยู่ครับ มีแต่งาม ๆ ดอกงามๆ จ้ะ หวานกับเห็ดเผิ้งแดงเนาะ ออกนำกันครับ เกิดนำกันเลยจ้ะพี่น้อง เผิ้งแดงมื้อนี้ก็พ้อแต่จุ่มๆ เลยเนาะ จ้ะ มื้อวานนี่ยังว่าได้บานหลายเติบอยู่เนาะ จุ่มบ่ปานใดครับ มื้อวาน มื้อนี้พ้อแต่จุ่มครับ เผิ้งหวานก็มีแต่จุ่มเนาะ จ้ะ เผิ้งหวานก็กำลังออกนี่เด้อจ้ะพี่น้อง พุ้นน่ะ ตีน้อยพุ้นน่ะ สองดอกพุ้นตัวนี้ เผิ้งแดงเนาะ จ้ะ เห็ดเผิ้งหวานเกิดนำกันจ้ะพี่น้อง มันจะขาใหญ่ๆ เนาะ จ้ะ ดอกนี้พี่น้อง ดอกใหญ่งามเนาะ จ้ะ มันนี่มีแต่ดอกสมบูรณ์เลยเนาะ เป็นจุ่มใหญ่ๆ จ้ะ มีแต่งามๆ จ้ะพี่น้อง สามดอก ต้นนี้บ่าวนัด ใส่ดอกหนึ่ง ต้นนี้ว่าแต่สอง สองดอกจ้ะ เป็นหมู่เป็นหมู่อยู่เนาะ จ้ะ ดอกเพิ่นยังน้อยเนาะ ดอกบ่เห็นก็มีจ้ะ ดอกจุ่มนี่ จักสองมื้อเนาะ สาวก้อย จ้ะ สิเห็นคักครับ จุ่มใหญ่ๆ เนาะ เอ้ย ดอกให้พี่น้อง โอ้ย มีแต่ขาใหญ่ๆ จ้ะพี่น้อง อันนี้เพิ่นเอิ้นเห็ดเผิ้งแดงงอยตอเนาะ จ้ะ สิมาเกิดนำต้นไม้จ้ะพี่น้อง แต่ต้นนี้เกิดในดินนี่ ในดินก็เกิดคือกันเนาะ หลังแตกจ้ะ เกิดนำต้นไม้จ้ะพี่น้อง ลางดอกก็เกิดในดินเนาะ คือดอกของหันครับ ลางดอกก็เกิดนำตอนำขอนครับ มีแต่ดอกงามๆ เนาะ นี่คือจุ่มๆ จ้ะ ดอกบานปะเนาะ เป็นหมู่คือกันเนาะ สาวก้อย จ้ะ พ้อหมู่เบิดแล้วจ้ะพี่น้อง แดงงอยตอครับ ทางในพุ้นก็มีครับ มีแต่งามๆ เนาะ จ้ะ หมู่เดียวเนาะ จ้ะ แต่เพิ่นบ่ได้ออกจุ่มกันครับ มีแต่ดอกงามๆ เนาะ จ้ะ ดอกใหญ่ครับ หมู่ใหญ่ยังจ้ะหมู่นี่ เพื่อได้เก็บเทื่อละสองสามดอกเนาะ มีหมู่บักใหญ่เลยจ้ะ แต่ละดอก มีแต่จุ่มๆ เลยเนาะ จ้ะ อยู่นี่อีกดอกหนึ่งครับ เออ ดอกนี้ดาวนะ มีแต่งามๆ เนาะ จ้ะ มีแต่จุ่มเลยจ้ะ ดอกใหญ่ๆ เนาะ เกิดในหลุมก็เกิดจ้ะ มันมีดอกบานดอกเฒ่า จ้ะ เนาะ อุ้ย ขาก็ยาวๆ ครับ ใต้ท้องเพิ่นคือจั่งเห็ดอันนั้นเนาะ เผิ้งหน้าห่อเนาะ คล้ายๆ เห็ดเผิ้งหน้าห่อครับ แต่เผิ้งหน้าห่อขาสิลายๆ เนาะ จ้ะ เผิ้งหน้าห่อ เผิ้งสาดเนาะ เพิ่นเอิ้น อันนี้เป็นเผิ้งฮอยต่อครับ รังคล้ายเห็ดเผิ้งแดงรังแตกเลยเนาะ มันสิเป็น 10 กว่าอยู่บ่สาวก้อย เกือบ 20 เลยนี่บ่าวเนาะ เกือบ 20 ดอกเนาะ ดอกนึง นี่ดิ หมู่เดียวครับ นี่จะขาใหญ่ๆ เนาะ จ้ะ แต่ว่าดอกแก่นดีเนาะ จ้ะ ดอกเพิ่นสิแข็งๆ เนาะ คักขนาดจ้ะพี่น้อง ยังบ่เบิดจ้ะพี่น้อง พุ้นครับ ทางเทิง ขึ้นไปเก็บบ่หัน ขึ้นไปเก็บบ่หันเนาะ บ่เห็น บ่เห็นครับ สองดอกครับ ยังทันได้ไปไสอยู่เนาะ สาวก้อย วนเวียน หลบไปอยู่นี่ หลบมาครับ จุ่มหน่อยพี่น้อง เนาะ สาวก้อย ขาครับ นี่จะใหญ่ๆ ครับ ผลออกเก่าจ้ะ นี่นะ จุ่มหนึ่งจ้ะ อยู่ข้างต้นไม้เนาะ จ้ะ สองจุ่มจ้ะ นี่มีแต่จุ่มๆ เลยจ้ะ ดาวนะ เป็นจุ่มเลยเนาะ จ้ะ ออกใหม่แล้วสาวก้อยเนาะ จ้ะ หนูว่าอันนี้ได้จุ่มบ่หลายเลยจ้ะพี่น้อง บ่น่าจนว่าเห็ดเพิ่น คิดว่าสิเบิดเนาะ เบิดเนาะ มามื้อนี้นี่จะจุ่มๆ จ้ะ มื้อนี้กลับกันเนาะ จ้ะ มื้อนี้มีแต่ดอกจูมครับ ดอกบานบ่ค่อยเห็นพี่น้อง โอ้ย ว่ามันบ่มีเห็ด จ่งไว้เนาะ จ่งไว้ครับ หน่อยเพิ่นจ้ะ ถ้าเบิ่งเพิ่นสิใหญ่บ่ สาวก้อยไปสูนเพิ่นละ จูมนี่งามเลยจ้ะ ป๊าดพี่น้อง แดงข้ามเด้อจ้ะนี่ แดงข้ามก็ออกครับปานนี้ พอจุ่มหนึ่งเนาะ จ้ะ แต่ว่าเห็ดผึ้งแดงข้ามนี่บ่ค่อยฮู้หม่องปานใดเนาะ บ่ค่อยได้เก็บปานใดจ้ะทางนี้ ผึ้งแดงขาลายครับ แดงขาลายจ้ะพี่น้อง หมู่หนึ่งเนาะ นี่แต่จุ่มๆ เลยเนาะสาวก้อย จ้ะ โอ้ หัวหลุดซ้ำ สิออกเบิดทุกเผิ้งอยู่เนาะ เผิ้งแดงครับ เดี๋ยวเราบอกให้ ขาใหญ่ๆ เนาะ กำลังงามเนาะ จ้ะ กำลังเกิดเนาะ สาวพลอย จ้ะ เผิ้งแดงขาลายครับ แต่ว่าก็บ่ฮู้ฮ่มเนาะทางนี้เนาะ จ้ะ ย่างมาเบิ่งเห็ดแดงหลังแตกครับ มาพ้อเอาหมู่หนึ่งครับ ว่าแต่สิบ่หมานจ้ะพี่น้องมื้อนี้ เพราะมันเห็ดสิเบิดเนาะ เห็ดเกิดใหม่จ้ะ ขาเห็ดอุบปุกอยู่ เอาละครับ พ่อแม่พี่น้องก็ได้เวลาเดินทางกลับบ้านครับ มาสรุปผลงานกันกับสาวก้อยครับมื้อนี้ จ้ะพี่น้องก็มาเบิ่งผลงานของเฮากันเลยจ้ะ มื้อนี้ก็หมานเต็มตาคือเก่าจ้ะ หลากหลายเห็ดเนาะ ได้เป็นเห็ดผึ้งแดงหลังแตกจ้ะ ผึ้งแดงขาลาย เห็ดผึ้งหวาน แล้วก็เห็ดผึ้งเหลืองเนาะ มีแต่ดอกงามๆ จ้ะพี่น้อง มีแต่จุ่มล้วนๆ แดง เนาะ ง่อยต่อเนาะ จ้ะ ตานี้เฮาก็สิมีดอกบานปนแหน่จ้ะพี่น้อง แล้วก็ดอกงามนำเนาะ ก็มีเห็ดดิน เห็ดนาหวานนำจ้ะพี่น้อง ตานี้มีแต่งามๆ เลยจ้ะ ก็หมานอยู่นะมื้อนี้ เห็ดเพิ่นจะออกใหม่แล้วล่ะจ้ะพี่น้อง เอาล่ะจ้า พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปนี้ก็อย่าลืมที่ซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อที่สิบ่พลาดคลิปใหม่ๆ จากบ่าวนันกับสาวก้อยเด้อจ้ะ พิกัดของเฮามื้อนี้ก็ภูนาจะรวย อำเภอนาจะรวย จังหวัดอุบลจ้ะ มื้อหน้าคลิปหน้าค่อยพ้อกันใหม่จ้า สวัสดีจ้า สวัสดีครับ พ่อแม่พี่น้อง ลุงป้าน้าอา พ่อใหญ่แม่ใหญ่ครับ สำหรับคลิปนี้ก็ถือว่าหมานอยู่เนาะสาวก้อย จ้า เมื่อวานมานี่ บ่าวนัดคิดว่าเห็ดสิเบิดครับ มามื้อนี้เห็ดออกใหม่ครับพี่น้อง มีแต่ดอกงามๆ ครับ มีแต่จุ่มๆ เป็นเห็ดเผิ้งแดงหลังแตก เผิ้งแดงคามก็ออกเนาะ จ้ะ เผิ้งแดงคาม เผิ้งแดงขาลายครับ แล้วก็เห็ดเผิ้งง่อยต่อก็ออกหลายครับพี่น้อง ได้หมู่หนึ่ง 30 กว่าดอกอยู่เนาะสาวก้อย หมู่นั้น จ้ะ หลายดอกอยู่ครับ เอาละครับ สำหรับคลิปนี้บ่าวนัดก็สิได้ขอจบคลิปไปเพียงส่ำนี้ครับ พ่อแม่พี่น้องท่านใดชื่นชอบมาคลิปจั่งใดก็อย่าลืมไปซอยกดไลค์ กดแชร์ กดติดตาม กดกระดิ่ง เพื่อสิบ่พลาดคลิปใหม่ๆ จากบ่าวนัดครับ ก็ไว้ถ้าลุ้นกันคลิปหน้ามื้อหน้าครับพี่น้อง สำหรับคลิปนี้ สวัสดีครับ